నమస్తే వెల్కమ్ టు హిట్ టీవీ. దక్షిణ తమిళనాడులోని తూతుకుడి జిల్లాలో అర్ధరాత్రి కురిసిన కుండపోత వర్షాల వల్ల వరదలతో జనజీవనం స్తంభించింది. భారీ వర్షాలతో జనజీవనంపై ప్రభావం చూపుతూనే ఉండడంతో నగరంలోని వివిధ ప్రాంతాల్లో వరదల వల్ల వాహనాల రాకపోకలకు అంతరాయం కలిగించాయి. బాధిత ప్రజలను ఆదుకోవడానికి రాష్ట్ర కేంద్ర ప్రభుత్వాలు భారీ రిలీఫ్ ఆపరేషన్లను ప్రారంభించాయి. ఇండియన్ కోస్ట్ గార్డ్ డిజాస్టర్ రిలీఫ్ టీంలు ఈ ప్రాంతాల్లో చిక్కుపోయిన ప్రజలను రక్షించడం ద్వారా సహాయక చర్యలు చేపడుతున్నాయి. ఇండియన్ కోస్ట్ గార్డ్ డిజాస్టర్ రిలీఫ్ టీంలు ప్రజలకు ఆహారం, మందులు మరియు లైఫ్ జాకెట్ వంటి సహాయ సామాగ్రిని కూడా పంపిణీ చేస్తున్నాయి.